রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেন, حبب إلي من دنياكم ثلاث، حبب إلي من دنياكم ثلاث। আমি তোমাদের পৃথিবীতে যা কিছু আছে, তার মধ্য থেকে তিনটা বিষয়কে আমি মহব্বত করি, আমি পছন্দ করি। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের প্রিয় বস্তু। নবী বলেন, আমি তিনটি বিষয়কে আমার কাছে খুবই প্রিয়, আমি খুব পছন্দ করি, ভালোবাসি। الطيب, 1 নম্বর সুগন্ধি। 1 নম্বর কি? জোরে বলেন, সুগন্ধি। সুগন্ধির প্রতি দুর্বলতা নেই পৃথিবীতে মানুষ নেই। হনো কিয়ত্তুন হনো সুগন্ধির ব্যাপারে অ্যালার্জি থাইত ফারে, ভিন্ন হতা। যদি অ্যালার্জি ন থাহে, দুনিয়ার সমস্ত মানুষে সুগন্ধিরে ভালোবাসে। সমস্ত নবী অলর কিছু সুন্নতে মুস্তামিররা আছে। সমস্ত নবী অলর সুন্নত। এর ভিতরে এক্কান সুগন্ধি ব্যবহার গরন। নবী আলাইহিস সালাতু ওয়াস সালাম বলেন, আঁর হাছে সুগন্ধি বেশি প্রিয়, আঁত্তু সুগন্ধি ভালা লাগে। সুবহানাল্লাহ। আঁরার নবী সুগন্ধি ভালোবাসে। আর আঁরার দেশর কিছু মানুষ বিড়ি সিগারেট হায়, আদা হায়। বিড়ি সিগারেট আদা, ইন গন্ধ জিনিস। মদ গন্ধ। তারপরে এ ধরনের যত জিনিস আছে, গন্ধ জিনিস। আল্লাহর নবীর উম্মত, অনে যদি নবীরে ভালোবাসন, সুগন্ধিরে ভালোবাসিবেন, গন্ধরে নয়। বিড়ি সিগারেট ছাড়ি দন, বেশি খারাপ জিনিস। ধূমপান ছাড়ি দন, বেশি খারাপ জিনিস। আদা জর্দা ছাড়ি দন, ভালো জিনিস নয়। আল্লাহ বেগ্গুনরে আমল গরিবার তৌফিক দান গরক, আমিন হন। আঁরার নবীত্তুন কি প্রিয় আছিল দে? সুগন্ধি। আঁরার নবীত্তুন যেহেতু সুগন্ধি প্রিয় আছিল, আঁরার নবীত্তুন যিয়ান ভালা লাইবো, আল্লাহত্তুন ভালা লাইবো না ন লাইবো? ছোড গরি কে হইলেন? আল্লাহত্তুন ভালা ন লাইবো? আল্লাহ পাক পরওয়ারদেগার আলম আঁরার নবীত্তুন সুগন্ধি ভালা লাইগতো দে হতার লাই আল্লাহ সুগন্ধিরে আঁরার নবীর শরীলর মধ্যে ফিট গরি দিয়ে, সুবহানাল্লাহ। লা, লা, লা। এ মুসলমান ভাই বন্ধু অল, আঁরার নবীত্তুন সুগন্ধি ব্যবহার গরা ন ফইত্তো। আঁরার নবী যে রাস্তা দি আঁডি যাইতো, মানুষ অলে ঠার ফাইতো, এ রাস্তা দি চলি গেইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। وجل له من اسمه ليجله، فذو العرش محمود وهذا محمد، فذو العرش محمود وهذا محمد। আল্লাহর নবী যে রাস্তা দি যাইতো, পুরা রাস্তা সুগন্ধিযুক্ত অই যাইতো। আল্লাহর নবীর শরীল মোবারকত্তুন সুগন্ধি বাইর অইতো। আল্লাহর নবীর থুথু মোবারকত্তুন সুগন্ধি বাইর অইতো। আল্লাহর নবীর ঘাম মোবারকত্তুন সুগন্ধি বাইর অইতো। মুসলমান ভাই বন্ধু অল, একদিনর ঘটনা, আল্লাহর নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হেজামত গরা গেইয়ে, হেজামা গরা গেইয়ে, শিঙ্গা লাগা গেইয়ে। হেজামা মানি শরীরত্তুন রক্ত বার গরি ফেলন, দূষিত রক্ত। আল্লাহর নবীর শরীর মোবারকত্তুন পবিত্র রক্ত বাইর গরি, ইন বলে উগ্গা পাত্রত লইয়ে, আল্লাহর নবী সাহাবারে অর্ডার দিয়ে দে, এই রক্তগিন লই যাইয়ো, হনো দূরে যাইয়েরে ফেলাইয়ো গই। এ মুসলমান ভাই বন্ধু অল, সাহাবা ইবা রক্ত এগিন লই যার, আঁডিবার সময় এত্তুন বোঁ বোঁ সুগন্ধি উডের। সাহাবাত্তুন হইলজা ফাডি যার, মনে ন হদ্দে আল্লাহর নবীর রক্ত এগিন হন জাগাত ফেলাইয়ুম, কেনে ফেলাইয়ুম, এত সুগন্ধিযুক্ত রক্ত। সাহাবা আবেগত থাকিয়েরে আল্লাহর নবীর রক্ত ফান গরি ফেলাইয়ে। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ از محبت تلخ ہاں شیریں شود، وز محبت درد غم حلوا شود۔ এ মুসলমান ভাই বন্ধু অল, আল্লাহর নবীর ভালোবাসা, ভালোবাসা এমন, হদিগিন ভালোবাসা যুক্তি ন মানে, হদিগিন ভালোবাসা মনরে বুঝাইন ন ফারে, ইবা হন ধরনর যুক্তি অইল, তুঁই রক্ত কা হাই ফেলাইলা? আল্লার নবীয়ে হইয়্যে দে ফেলাই দিবাল্লাই, তুঁই ফেলাই ন দি ইন হাই ফেলাইলা? অবা, আবেগরে বাধা দি রাইত ন ফারে। ইমোশনত আইয়েরে আল্লার বন্দা এই রক্তগিন হাই ফেলাইয়্যে। আল্লার নবীর দরবারত আইস্যে সাহাবা, রক্তগিন অনে কেন গরিগো, ফেলাই দিয়ো না? সাহাবা হঅদে ফেলাই দি। সাহাবা হঅদে? ন কা মাতিলা? আসলে ফেলাইয়্যে না হাইয়্যে দে? সাহাবা মনে গইজ্জে দে আল্লার রসুল আর ফুছার ন লইবো। এবার আল্লার রসুলে ফুছার লর দে হডে ফেলাইয়্যো? সুবহানাল্লাহ বড় গরি হন। এহন যেত্তে হডে ফেলাইয়্যে ফুছার লইয়্যে, তো কি হোয়া ন ফরের? মিছা হতা হইত ফারিবো না? আগে ফেলাইয়্যে হইয়্যে দে, মিছা হতা হইয়্যে দে না, হডে ফেলাইয়্যে দে? ন কা মাতিলেন? ইবাও ফেলানি। জোরে হন সুবহানাল্লাহ। সাহাবা মিথ্যা কথা বলে না। আউলিয়ায়ে একরাম মিথ্যা কথা বলে না। অন্তত পক্ষে বাঁচার জন্য ঘুরাইয়ে বলে। ঘুরাইয়ে বলে। মিছা হতা ন হয়। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ধরা হাই যার গই। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর লই হিজরত গরের। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে কাফের অলে তোয়ার। তোয়াই ফেলিয়ে যে মারি আনি হল্লা গছাই দিত ফারিবো, 100 উট ফাইবো। আর যদি এরে গেরেফতার গরি আনি দিত ফারে, 100 উট ফাইবো। উট মানি সামাইন্য উট নয়, আরব দেশর সবচাইতে দামি উট, লাল উট দিবো। কাফের অল বেগ্গুনে তোয়ার। এই অবস্থার মইধ্যে আবু বকরর সামনে উগ্গা কাফের প্রশ্ন গরের দে, "আবু বকর, তোঁয়ারে তো চিনলাম, তোঁয়ার ফোঁয়ারা আছে দে ইবা হন?" হাছা হতা হইলে ধরা ন হাইবো? ইবা মুহাম্মদ। ও মারে, তইলে আঁরা ইবারে তোয়াই দে না। এই তাড়াতাড়ি আয়, তাড়াতাড়ি আয়, ফেই, ধর। এন ন হইবো? আর যদি হয় দে অয় না, ইবা মুহাম্মদ নয়, অইন্য মানুষ। ইয়া মিছা হতা ন অইবো? হযরত আবু বকরে, আবু বকর বেশি বড় আলেম আছিল। সাহাবায়ে একরাম অলে হইতো দে, "أبو بكر أعلمنا।" আমাদের মধ্যে আবু বকর সবচাইতে বড় আলেম। আবু বকর সবচাইতে বড় আলেম। তবে আবু বকরর হাদিস বেশি বর্ণিত নাই। হযরত আবু হুরায়রার হাদিস বেশি, আবু বকরর বেশি হাদিস নাই, ওমরর বেশি হাদিস নাই। কেন নাই? আল্লার ডরে হাদিস বয়ান ন গরে দে। আতিক্কা হনো গলত অই যাইবো নি, আতিক্কা হনো বেশকম অই যাইবো গই নি, হাদিস বয়ান ন গরে। কিন্তু আবু বকর আল্লার নবীর ফোঁয়ারে বেশি আছিল, বেশি হাদিস জাননর হতা, বেশি বয়ান গরনর হতা, মগর বেশি বয়ান ন গরে। এবে বন্ধু অল, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এবার মিয়া নিজর এলমরে সামনে লই শব্দ জোয়াব দিয়ে দে, "هو راع يراعيني الطريق।" ইবা অইয়্যে দে আঁরে উগ্গা রাস্তা দেহাইন্যা, ইবা আঁরে রাস্তা দেহায় দে। জোরে হঅ না সুবহানাল্লাহ। উনইন্যায় বুঝি ফেলাইয়্যে দে আবু বকর হডে যার, রাস্তা ন চিনে দে হতার লাই। উগ্গা রাহাবুল লইয়্যে দে, রাস্তা দেহাইন্যা লইয়্যে দে। আর আবু বকরে বুইজ্জে দে, মুরাদ লইয়্যে দে, না, না, ইবা তো মুহাম্মাদুর রাসূলুল্লাহ, ইবা তো সারা দুনিয়ার মানুষরে রাস্তা দেহায়। কিসের রাস্তা দেহায়? জন্নতর রাস্তা দেহায়। সুবহানাল্লাহ। এ মুসলমান বে বন্ধু অল, সাহাবা মিথ্যা হতা হইয়্যে দে নয়। ইয়া রাসূলুল্লাহ, এই রক্ত এগিন ফেলাই দিয়ি দে। ওবা সাহাবা, অনে হডে ফেলাইলা? এবার সাহাবা ফরমাদ্দে, ইয়া রাসূলুল্লাহ, রক্ত এগিন আঁই হাই ফেলাইয়ি দে। জোরে হন না সুবহানাল্লাহ। আল্লার নবী অ মিয়া ইবারে গালিগালাজ ন গরে, রক্ত কা হাই ফেলাইলে, তোঁয়ার হঅন্নান উচিত ন অয়, এ হতা ন হয়। আল্লার নবীয়ে কি জোয়াব দিয়ে? ও সাহাবা, জন্নতি মানুষ চাইবা না? জন্নতি মানুষ যদি চাইতো মনে হয়, মানুষ ইবারে চঅ, যার শরীলর ভিতরে মুহাম্মাদুর রাসূলুল্লাহর রক্ত ঢুইক্যে, এই মানুষ ইবার শরীল জাহান্নামর লাই আল্লায় হারাম গরি দিবো। ہاں کہا تو حلال ہو گیا، نہیں کہا تو حرام ہو گیا۔ আল্লার নবীর শান, হাঁ হইলে হারাম অই যায়, নেহি হইলে হারাম অই যায়, হাঁ হইলে হালাল অই যায়, নেহি হইলে হারাম অই যায়। ঠিক কিনা বড় গরি হঅ? کر سکے کون بیاں شانِ رسولِ عربی، کر سکے کون بیاں شانِ رسولِ عربی، برتر از او ہم گماں شان رسول عربی، برتر از او ہم گماں شان رسول عربی۔ আল্লাহর নবীর শান, আঁরার জ্ঞান, আঁরার বুদ্ধি, আঁরার হোয়ানি, আঁরার লিখনি, বেয়াগ্গিনর উঅদ্দি। জোরে হন সুবহানাল্লাহ। নবী আলাইহিস সালাতু ওয়াস সালাম সুগন্ধিকে ভালোবেসেছেন। আল্লাহর নবী সুগন্ধ, আল্লাহর নবীর হতা সুগন্ধ, আল্লাহর নবীর শরীর সুগন্ধ, আল্লাহর নবীর ঘাম মোবারক সুগন্ধ, আল্লাহর নবীর রক্ত মোবারক সুগন্ধ, আল্লাহর নবীর হাদিস মোবারক সুগন্ধ। জোরে হন সুবহানাল্লাহ। ইমামে বুখারী, মুহাম্মদ ইবনে ইসমাইল আল বুখারী, যিবা বুখারী শরীফর লিখক, মারা গেইয়ে। মারা যঅনর ফরে কবরত্তুন সুগন্ধি বাইর অর। জোরে হন সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, উগ্গা মানুষ দাফন গইল্লে যদি হনো সময় কবর ফাডি যায়, এত্তুন দুর্গন্ধ বাইর অইবো। অ মিয়া, হযরতে মুহাম্মদ ইবনে ইসমাইল, ইমামে বুখারী মারা গেইয়ে দে, দুর্গন্ধ নয়, এমন সুগন্ধি বাইর অর দে, সারা এলাকা জুড়ে সুগন্ধিযুক্ত অই গিয়ে গই। মানুষ বেয়াগ্গুনে চাইতো যার, কবরত্তুন মেডি তুলে এনগরি মেডি লয়, মেডি এগিন যেঁত্তে উঁচাই, ইনো বলে মেশক আম্বরর সুগন্ধিযুক্ত অই গিয়ে গই। এভাবে মানুষ অক্কল মিয়া এবার মাডি লোয়ানি আরম্ভ গরিয়ে, এত্তুন মাডি লই মানুষ বোতল ভরি ভরি ঘরত লই যার, ঘরত লই যাইয়েরে মিয়া ডাইনিং রুমর মধ্যে রাই দিয়ে, ড্রয়িং রুমর মধ্যে রাই দিয়ে, বেডরুমর মধ্যে রাই দিয়ে, মেডি এগিন যেডে রাহে, ফুরা ঘর ইয়ান সুগন্ধিযুক্ত অই যায়। এ মুসলমান ভাই বন্ধু অল, সারা এলাকাত্তুন এবার মাটি নেওয়া আরম্ভ গরি গিয়ে, নেতে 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 অ মিয়া কবর উদ্দো যাইবার টাইম অই গিয়ে গই। মানুষরে কিছুতেই মানে রাহা ন যার, গিরা দি ফেলাইয়ে, মানুষে গিরা ভাঙ্গি ফেলার। মানা গরের, হনকিয়ে মানা ন গরের, এই মাটিল্লে বুলি ফঅল অই গিয়ে গই। শেষ পর্যন্ত বলে এক বুজুর্গ আল্লাহর হাছে চোগর ফানি ফেলে দোয়া গরি গিয়ে, আয় আল্লাহ, ইমামে জামানা, জামানার হাদিসর ইমাম, ইবারে অনে বেইজ্জত গরিবা না। ইবার সুগন্ধির হারনে তো মানুষ অক্কলে মাটি নিতে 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 কবর তো উদ্দা গরি ফেলার, ইবা তো বেইজ্জত অইবো ফান লার। ও আল্লাহ, সুগন্ধিগিন বন্ধ গরি দঅ না। এই বুজুর্গর দোয়ার ফরে বলে সুগন্ধি বন্ধ অই গেইয়ে। کر سکے کون بیاں شان رسول عربی، کر سکے کون بیاں شان رسول عربی، برتر از او ہم گماں شان رسول عربی۔ আল্লাহ আঁরারে আল্লাহর নবীর আজমত, আল্লাহর নবীর বড়ত্ব, আল্লাহর নবীর গুরুত্ব অন্তরত বোয়াই, ভালোবাসা অন্তরত বোয়াই, শ্রদ্ধা অন্তরত বোয়াই, জীবনের প্রতিটি ক্ষেত্রে নবী আদর্শের পাগল বানাই দিন। সকলে বলি আমিন। আল্লাহ তৌফিক দান গরক, আমিন হন। হাদিসর শুরুদি আল্লাহর নবীর শানর হতা আছে, ইয়ান বয়ান গইল্লাম। 2 নম্বর, নবী আলাইহিস সালাতু ওয়াস সালামে ফরমার, 2 নম্বর জিনিস আঁই যিয়ানরে বেশি মহব্বত গরি, বেশি পছন্দ গরি। সারা পৃথিবীর মধ্যে অনেক জিনিস আছে মিয়া, খাইবার দেবার জিনিস আছে, খাবার দাবার আছে, পানীয় বস্তু আছে, ফান গরনর জিনিস আছে, পরিধেয় জিনিস আছে, সুন্দর সুন্দর হঅর আছে। অ মিয়া, পৃথিবীর বুকর উঅরে উপভোগ্য অনেক জিনিস আছে। নবী আলাইহিস সালাতু ওয়াস সালাম হনো এক্কান জিনিসর নাম ন লয়। 2 নম্বরর মধ্যে আল্লাহর নবীয়ে ফরমাদ্দে, সারা দুনিয়াত যেদিগিন আল্লাহর সৃষ্টি আছে, বিয়াগিনত্তুন আঁর হাছে বেশি মাহবুব, আঁর হাছে বেশি পছন্দনীয় المرأة الصالحة, নেককার মাইয়াফোয়া, নেককার মাইয়াফোয়া, নেককার মা, নেককার স্ত্রী, নেককার মেয়ে, নেককার বোন। নবী বলেন, আঁর হাছে বেশি প্রিয়। যিবা আল্লাহর নবীর হাছে প্রিয় অইবো, আল্লাহর হাছে প্রিয় অইবো না ন অইবো? অবা, বড় গরি হন, আল্লাহর হাছে প্রিয় অইবো না ন অইবো? যিবা আল্লাহর হাছে প্রিয় অইবো, ইবা জন্নতত যাইবো দে না জাহান্নামত যাইবো দে? এ হতাল্লাই বাজি অল, যেদুগুন নেককার মাইয়াফোয়া অইবো, অনর মা নেককার, অনর বোন নেককার, অনর স্ত্রী নেককার, অনর মাইয়া নেককার, ধরি লঅ গই, এই মাইয়াফোয়া ইবা জন্নতি। শুধু মাইয়াফোয়া ইবা জন্নতি অইবো দে নয়, ইবা যদি আল্লার হাছে প্রিয় অইত ফারগে দে অয়, আল্লার নবীর হাছে প্রিয় অইত ফারগে দে অয়, অইত ফারে ইবা সুয়ারিশ গরি ঘরওয়ালা বিয়াগুনরে জন্নতি বানাই দিবো। আহা, আঁরা এই এত মূল্যবান উগ্গা জিনিস মা বোইন অল, উনরে আঁরা ন চিনির, উনরে আঁরা চেষ্টা গরির দে হালি সুন্দর কেনে অইবো, উন হালি লেহাফরা কেনে গরিবো, উনর ফিউচার কেনে ভালা অইবো। না, না, উনর এক নম্বর ফিউচার অইয়্যে দে, উনরে দিনদার বানো, আল্লাহওয়ালা বানো, নবীওয়ালা বানো, আশেকে রসুল বানো, ইমরাতে সালেহা, নেককার আল্লার ওলি বানাও, দুনিয়াত ঘর শান্তি অইবো, আখেরাতত জন্নতি অইবো। আল্লাহ তৌফিক দান গরক, আমিন। এ মুসলমান ভাই বন্ধু অল, নেককার মাইয়াফোয়া হারে হয়? قال رسول الله صلى الله عليه وسلم, নেককার মাইয়াফোয়ার ডেফিনিশন, নেককার মাইয়াফোয়ার সংজ্ঞা আল্লার নবীয়ে বয়ান গরের, المرأة إذا صلت خمسها وصامت شهرها وأطاعت بعلها وأحصنت فرجها فلتدخل من أي أبواب الجنة شاءت। বিশ্বনবী বলেন, ওই মহিলা নেককার, যেই মহিলা এক নম্বর ফাঁচ ওয়াক্ত নামাজ ফরিবো, ফাঁচ ওয়াক্ত নামাজ ফরিবো, ফাঁচ ওয়াক্ত নামাজ ফরিবো। বাজি অল, নামাজ ইয়ান এন এবাদত। নামাজ ফইল্লে ইমানদার, নামাজ ন ফইল্লে বেইমান। হারন অবা, ইমান তাহে দে কলবত, ইমান ইয়ান আঁরা ন দেহি, ইমান ইয়ান দেহা ন যায়, ইমান দেহা যাইবো দে নামাজর মাধ্যমে, ঠিক কিনা বড় গরি হঅ? নামাজ অইয়্যে দে ইমানর আলামত, নামাজ অইয়্যে দে, ন কা মাতির রে বাজি, নামাজ অইয়্যে দে ইমানর আলামত। বিশ্বনবী বলেছেন, কোনো মানুষ যখন নামাজ পড়বে, নিয়মিত নামাজ যাতায়াত করে, তুমি সাক্ষী দাও সে মুমিন। ও মিয়া, অনত্তুন ইমান আছে না নাই, আঁই সাক্ষী দিন ন ফারিগিয়ম। আঁত্তুন ইমান আছে না নাই, অনে সাক্ষী দিন ন ফারিবা। আল্লার নবীয়ে ফরমার, যেত্তে হনো বন্দা নিয়মিত নামাজ ফরিবো, মসজিদে যাতায়াত গরিবো, অনে সাক্ষী দঅ গই, ইবা অইয়্যে দে ইমানদার, ইবা অইয়্যে দে ইমানদার। আল্লার নবীয়ে ফরমাইয়্যে দে, হনো কাফেরর লগে আঁরা যুদ্ধ গরিগিয়ম, হতন ফইয্যন্ত গরিগিয়ম, যতন ফইয্যন্ত লা ইলাহা ইল্লাল্লাহ ন ফরে, হতন ফইয্যন্ত যুদ্ধ গরিগিয়ম, যতন ফইয্যন্ত নামাজ কায়েম ন গরে, হতন ফইয্যন্ত যুদ্ধ গরিগিয়ম, যতন ফইয্যন্ত যাকাত আদায় ন গরে। নামাজ আদায় গরিগিয়ে, যাকাত আদায় গরিগিয়ে, তার সাথে যুদ্ধ করা হারাম, তার উঅরে আক্রমণ গরন্নান হারাম। আল্লাহ বিয়াগুনরে বুঝিবার লাই তৌফিক দান গরক, আমিন। আয় হায় মুসলমান, আজিয়া সামান্য দ্বন্দ্বের হারনে, সামান্য মতভেদর হারনে, এনে মুসলমানর উঅরে আঁরা অস্ত্র ধারণ গরি। আল্লাহু আকবার। ও ভাই বন্ধু অল, উগ্গা মুসলমানরে হত্যা গরন মানি সারা দুনিয়ারে হত্যা গরনর নামান্তর। মানুষর জীবন এত দামি, এত দামি, এত দামি। উগ্গা মানুষ ভুলক্রমে যদি মারা যায়, হতার হতা, গাড়ি এক্সিডেন্ট গরি মারা গেইয়্যে, ফ্যাক্টরিত হাম গরের দে এডে মারা গেইয়্যে, মানুষ ইবারে দিয়ত দিয়া ফরিবো, ইবার গুনাগারি দিয়া ফরিবো। গুনাগারি হদ্দুর? ইসলামী আইন মতে গুনাগারি অইয়্যে দে 100 উঁডর মূল্য। 100 উঁট। 100 উঁডর দাম হত? বাংলাদেশত বাজারর মইধ্যে এগ্গুয়া উঁডর দাম 3 লাখ, 2.5 লাখ, 4 লাখ, 4.5 লাখ, 5 লাখ উগ্গুয়া উঁডর দাম। যদি 3 লাখও ধরন, তইলে উগ্গুয়া মানুষর কতল হতা, গাড়ি এক্সিডেন্ট গরি মারা গেলে, অথবা ফ্যাক্টরির মইধ্যে এক্সিডেন্ট গরি মারা গেলে, অথবা অনে গুলি গরি গিয়ন দে হরিণরে, এডে গুলি হরিণর গঅত ন ফরি মানুষর গঅত ফরি গিয়ে, অনে ইচ্ছা গরি ন মারন। ইবাল্লাই বুলি অনত্তুন দিয়ত দিয়া ফরিবো দে 100 উঁডর মূল্য, 100 উঁডর মূল্য সমান 3 কোটি টিঁয়া। মানুষর জীবনর হত দাম দেইলা নি? বাংলাদেশত ইসলামী আইন নাই, ইসলামী বিধান নাই, ইসলামের এলেম না থাকার কারণে বাংলাদেশত গাড়ি এক্সিডেন্ট গইল্লে 20,000। হ হাজার? ন কা মাতিলান? বাঁচি তাইলে চিকিৎসা হরচ। বাঁচি তাইলে, ইবা বাংলাদেশর আইন। বাংলাদেশর সড়ক আইন। হনো মানুষ যদি গাড়ি এক্সিডেন্ট গরি মারা যায়, মারা গেলে 20,000, বাঁচি তাইলে চিকিৎসা। অনেক সময় বাঁচি তাইলে 2 লাখ টিঁয়া চিকিৎসা হরচ যায়। এতল্লাই ড্রাইভার অলে কি গরে? মরি যেত্তে ন যায় আবার ডলি দে। মরি গেলে লাভ না বাঁচি তাইলে লাভ? আঁই মসলা বুঝাই ন ফারি তো। কেন আইন দেইলা নি? মানব সৃষ্ট আইন, মানব গড়া আইন এ ধরনের হয়, ঠিক কিনা? বড় গরি হঅ। আল্লাহর বিধান হচ্ছে, কোনো মানুষ যদি তুমি ভুলে হত্যা করো, মানুষের জীবনের এত মূল্য, 100 উটের মূল্য দিবে, এটা মানুষের জীবনের মূল্য নয়, এটি একটু, মানে, সামান্য একটি বিচার। মানুষের জীবনের মূল্য এত বেশি। আল্লাহু আকবার। তবলিগর নামে অনরা দাওয়াতর হাজ গরন, আহা। অনরাত্তুন বউত ভুল আগে অইতে আছিল। ওলামায়ে একরাম অল চুপ মারি রই। হনো তবলিগওয়ালা আলেমর ওয়াজ ন উনে। এই বাতুয়া মসজিদত মাওলানা আব্দুস সালাম সাহেব রহমতুল্লাহ আলাইহি মসজিদর ভিতরে ওয়াজ গরের, তবলিগওয়ালা বাদ দি বই বই তালিম গরের। কেন লাগে অনত্তুন? উগ্গা আলেমে ওয়াজ গরের, ইবা বাদ দি বই বই, ইবারে শতানে ফাইয়ে দে ন, ইবা তবলিগ গরের দে না শতানে ফাইয়ে দে ইবারে। এই যুনর এত্ত দি শতানে ফাইয়ে উন বেগ্গুন এতাতি অইয়ে দে। যুন আলেম বিদ্বেষী, আলেমর ওয়াজ ন উনে, আলেমর লয় হতা ন হয়, আলেমরে সালাম ন গরে, আলেমরে সামনে যাইয়েরে ফাম দে। মৌলভী অলরে সামনে গিয়েরে ফাম দে। মাশাআল্লাহ, আমরা একজন উপযুক্ত ইমামের পিছনে নামাজ পড়লাম, ভালো ইমামের পিছনে নামাজ পড়লাম, একজন আলেমের পিছনে নামাজ পড়লাম, বেগ্গিন ফাম, বাস্তব অন্তরত নাই। অন্তরত আলেম ওলামার গুরুত্ব। আরে ভাই, আলেম ওলামার ব্যাপারে নস আছে। আলেম ওলামা, আল উলামা ওয়ারাসাতুল আম্বিয়া। তুঁই তবলিগওয়ালার ব্যাপারে কি আছে দে? তুঁই তবলিগওয়ালার ব্যাপারে কি? আল্লাহর নবী বলেছেন, আলেম ওলামা আমার উত্তরসূরি, আমার স্থলাভিষিক্ত। জোরে বলুন না সুবহানাল্লাহ। আলেম ওলামা আল্লাহর নবীর স্থলাভিষিক্ত, আল্লাহর নবীর জাগাত বইবো দে একমাত্র আলেম অল। অনরা মিম্বরত বই ওয়াজ গরর, আলেমে মানা ন গরে, মানা গরন আছিল? তুই বেডা বাঁল মানুষ, তুই কিয়া মিম্বরত বই ওয়াজ গরর? বাদ দি বান্ডাত যাই গর গই, এন হন আছিল? অনরারে আঁরা কলিজা দি মহব্বত গইত্তাম, কিয়া? অনরার দ্বারা দাওয়াতর হাম অর। যিন আঁরা ন ফারির, ইন অনরা গইত্তান লাইগ্গন। থানভী রহমতুল্লাহ আলাইহি হইয়ে দে, "ইলিয়াস, নয়াস কো আস সে বদল দিয়া।" ইলিয়াস আমার নৈরাশ্যজনক অবস্থাকে আশা দিয়ে ভরে দিয়েছেন। মিল ফ্যাক্টরিতে, কলেজ ইউনিভার্সিটিতে, যেখানে আমরা দাওয়াত দিতে পারছি না, যেখানে আমরা যেতে পারি নাই, আমরা তো আমাদের খানেকাতে যারা আছে, তাদের হেদায়েত করছি। মিল ফ্যাক্টরি, তারপরে স্কুল, কলেজ, ইউনিভার্সিটিতে, ঘাটে, পুকুরে, বাজারে আমরা দাওয়াত দিতে পারি নাই। ইলিয়াস রহমতুল্লাহ আলাইহি সেই কাজটা করেছেন। ইলিয়াস, নয়াস কো আস সে বদল দিয়া। আমরা তো তাদের কাছ থেকে নৈরাশ হয়ে গিয়েছিলাম, সেখানে ইলিয়াস আমাদেরকে আশার রাস্তা দেখিয়েছেন। আঁরার বুজুর্গ অলে অনরার প্রশংসা গরি গিয়ে। ইবা অনর মতো তবলিগ নয়। ইলিয়াস রহমতুল্লাহ আলাইহির তবলিগ অনর মতো তবলিগ নয়। থানভী রহমতুল্লাহ আলাইহি পছন্দ গরি গিয়ে। আঁরা, অনরাত্তুন অনেক ভুল ভ্রান্তি আছে। জিহাদর হাদিস বেগ্গুন আনিয়েরে দাওয়াতর লয় লাগাই দর। সম্পূর্ণ তাহরিফ, জায়েজ নেই হতা ইয়ান। অনে ঠিক আছে, ওয়াজরও জিহাদ হওয়া যাইবো, নামাজরও জিহাদ হওয়া যাইবো। তাই বুলি জিহাদর হাদিস নামাজর লয় লাগাই ন ফারিবেন। নামাজর ফজিলত আলাদা আছে, ওয়াজর ফজিলত আলাদা আছে, দাওয়াতর ফজিলত আলাদা আছে। দাওয়াতর লাই অনে জিহাদর হাদিস কিল্লাই লাগাইবেন? লাগাদওয়াতুন ফি সাবিলিল্লাহ ওয়া রাওহাতুন ইনদাল্লাহ খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। স্পষ্ট জিহাদর হাদিস। অনে কিল্লাই লাগাইবেন? এই গত্তে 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 এক পর্যায়ে আইয়েরে হদ্দে, মৌলভী অল কিছু ন জানে, মৌলভী অল নাহক, মৌলভী অল বাতেল, ইতারা ইমামতি গরি টিঁয়া লর, ইমামতি গরি বেতন লর, ফোয়া ফরাই বেতন লর, উন বেগ্গুন বরবাদ গেইয়ে গই। শুধু বরবাদ গেইয়ে দে নয়, ফোয়াগর ফোয়া ফরাই টিঁয়া লন, ইবা বলে জেনাকারী মাইয়াফোয়ার যে ইনকাম, এই ইনকামর চেয়েও নিকৃষ্ট। নাউজুবিল্লাহ, বড় গরি হন। এত বড় হতা, এত বড় হতা, তুঁই এনে নিজামুদ্দিন বই বই হই ফেলর, তুঁই এব্বারে জগৎ বিখ্যাত আল্লামাতুদ দাহার গিয়ো গই, ইমাম আবু হানিফা গিয়ো গই, তোঁয়ারা যারা আমির বানিবো, তারা জন্নতত যাইবো, তোঁয়ারা যারা আমির ন বানিবো, তারা জাহান্নামত যাইবো। এত বড় স্পর্ধা। আল্লাহু আকবার। আঁরা ওলামায়ে একরাম অল চশমাপোশি গরি। হঅর হউক গই, ইবা এক্কান হঅর দে না। ন লেহে। কিতাব ন লেহে, যদি কিতাব লেইখতো, সাথে সাথে ফতোয়া বাইর অইতো। মুখে হইয়ে দে। মুখে হতে হতে ইয়ান এন গিয়ে দে, ইন্ডিয়া হর, আফ্রিকা গেইয়ে দে এডে হর, আমেরিকা গেইয়ে দে এডে হর, প্রত্যেক বয়ানে বয়ানে হর। তহন ওলামায়ে একরাম অল আর ন মাতি থাইন ন ফারে। দেওবন্দর ওলামায়ে একরাম অল প্রথমে ছাত্র ফাটাইয়ে, ছাত্র ফাটাইয়েরে তেঁইত্তুন প্রশ্ন গরি গিয়ে, ইন অনে হন কিল্লাই? হদ্দে আমার ভুল হয়ে গেছে। ভুল অই গিয়ে, আর ন হই। এরপর আবার হওয়া আরম্ভ গরি। ওই তকল্লুফি। আলেম অলর সামনে, আলেম অলর সামনে আলেমরে মহব্বত দেহাইবো। বাস্তব অন্তরত নাই। দেওবন্দত্তুন হুজুর গেইয়ে ফোয়া লইয়েরে। হয় ঠিক আছে, ভুল অই গিয়ে, আর ন হইয়ুম। আবার হওয়া আরম্ভ গরি। তারফরে শেষ ফইয্যন্ত দেওবনে ফতোয়া দিয়ে, ইবার হতা উনা ন যাইবো, ইবার হতার উঅর আমল গরা ন যাইবো, ইবার ফিছনে চলন ন যাইবো। যতন ফইয্যন্ত ইবা এই হতা এগিনত্তুন রুজু ন গরে, এইজো ফইয্যন্ত এই মৌলানা সাদ সাব রুজু ন গরে, এই এলাকার যেদুগুন মানুষে সাদরে মহব্বত গরন, ওয়া নিজামুদ্দিনরে মহব্বত গরন, আঁরা তবলিগরে মহব্বত গরি, অনরারে আঁরা মহব্বত গরি, অনরা দ্বীনর হাম গরো, আঁরা যিন গরিত ন ফারি, ইন অনরা গরো, নিজরার মাল লই, নিজরার জান লই, আল্লার রাস্তাত বাইর অইয়েরে হাম গরো, অনরারে আঁরা মহব্বত গরি। কিন্তু নিজামুদ্দিনর সাদ সাব, ইবা হনো উম্মতর ইমাম নয়, ইবা হনো উম্মতর নবী নয়। তোঁয়ারা তো ইবারে নবী বানাই ফেলাইয়্যো, ইবারে তো ইমাম বানাই ফেলাইয়্যো, যে নবী ন মানিলে কাফের, সাদরে ন মানিলেও কাফের। নাউজুবিল্লাহ, বড় গরি হঅ না। এ হতাল্লাই আঁরার ফোয়ারে নাম দি ফেলাইয়্যে তোঁয়ারার সাদিয়ানি। উতারা কাদিয়ানি, ইতারা কি? কাদিয়ানি হয় দে, গোলাম আহমদ কাদিয়ানিরে নবী ন মানিলে ইবা কাফের। ইতারা হয় দে সাদরে ন মানিলে ইবা কাফের, ইবারে কতল ওয়াজিব। কিতাব লেইক্কে। বর্তমান লিখিত কিতাব আছে। সাদর আমিরগিরি যারা ন মানিবো, উন বেগ্গুন জমাতত্তুন বাইর অই গিয়ে গই, উনর কতল ওয়াজিব অই গিয়ে গই। এ হতাল্লাই ইতারা যাইয়েরে সন্ত্রাসী লই যাই, ওই অডে গিয়ার মইধ্যে অনর টঙ্গী ইজতেমাত ঘুমরত তালেবে এলম অল, আলেম অল, দাওয়াত দেদে দিনদার মানুষ অলর উঅর আক্রমণ গরি চাইরজন মানুষ শহীদ গরি ফেলাইয়ে। নাউজুবিল্লাহ, বড় গরি হঅ। আল্লাহ, আল্লাহ, আল্লাহ। মানুষ হত্যা গরন। এই তবলিগ তোঁয়ারারে গইত্তো হইয়্যে হনে বা? এনগরি তোঁয়ারারে ব্যক্তি ফুজা। আর আশ্চর্য লাগে দে, তবলিগ জমাত ইবা এন উগ্গা জমাত, যে জমাতর মইধ্যে হনো ব্যক্তি বিশেষর অবস্থান ন আছিল। আছিল না বাজি? মাদ্রাসার মুহতামিম থাহে, মাদ্রাসার নায়েবে মুহতামিম থাহে, মাদ্রাসার নাজেম সাব থাহে, তবলিগত হনো মুহতামিম আছে না? ন কা মাতিলেন? তবলিগ হনো মুহতামিম আছিল নে? নায়েবে মুহতামিম আছিল নে? পরিচালক আছে না তবলিগর? বা ন কা মাতিলেন? যে হনো প্রতিষ্ঠানর উগ্গা পরিচালক থাহে, তবলিগর হনো কি ন আছিল? পরিচালক ন আছিল। তবলিগর হনো, আজি উগ্গা বক্তায় ওয়াজ গরের, এখন আপনাদের সামনে অমুক সাহেবে ওয়াজ গরিবো, জীবনত অনরা উইন্নন না? মিম্বরর মইধ্যে এনে আইয়েরে ফরামর্শ মতে যার অইয়্যে, ইবা ওয়াজ গরের, ইবা বড় মলই, ইবা ছোড মলই, ইবা বড় দায়ী, ছোড দায়ী, না, ফরামর্শ মতে যার নাম আইস্যে, ইবা এই ওয়াজ গরিবো, ইয়ান দুগ্গা আর উগ্গা বড় আলেম আইস্যে, ইবা সরি যাইবো গই, না, না, এন্ডিল্লা হনো সিস্টেম নাই, যিবা ফরামর্শ অইয়্যে, ইবা এই ওয়াজ গরিবো, ইবা ছোড মৌলানা অইলেও ওয়াজ গরিবো, ইবা বড় মৌলানা অইলেও ওয়াজ গরিবো, ইবা ছোড দায়ী অইলেও ওয়াজ গরিবো, বড় দায়ী অইলেও ওয়াজ গরিবো। নাম নাই, নাম নাই কিয়া? হনো ব্যক্তি বিশেষর স্থান তবলিগর মইধ্যে ন আছিল। যার হারনে যাইয়েরে তবলিগর মইধ্যে হনো ফাটল সৃষ্টি ন অয়। আজিয়া কেনগরি ব্যক্তি ফুজা আরম্ভ গিয়্যই, অমুক থাইলে মানি, অমুক ন থাইলে ন মানি, অমুক আইলে মানি, অমুক ন আইলে ন মানি, অমুকত্তুন আ ফরিবো, অমুকত্তুন অমুকরে আনা ফরিবো, অমুকরে মুনাজাত গরা ফরিবো। এই ফিতনা অনরাই সৃষ্টি গরিয়্যন তবলিগর ভিতরে, ঠিক কিনা বড় গরি হঅ। আরেক্কান হতা অনরার জ্ঞাতার্থে হই দি, আঁরার উলামায়ে একরাম অলর ফরামর্শ মতে যে জমাত চলে, এই জমাত ইবার নেতা মৌলানা জুবাইর সাব নয়। ইবা যে জুবাইরপন্থী বুলি অনরা নাম দিয়্যন, ইবা অইয়্যে দে সাংবাদিক অলর সৃষ্টি। উবা সাদপন্থী দে, ইবার বিপরীত, ইবারে জুবাইরপন্থী হঅর দে, ইবা জুবাইরপন্থী নয়। জুবাইর সাব অইয়্যে দে কি কাকরাইল মসজিদর আগে অইতে ইমাম সাব, এহনো ইমাম সাব। তবলিগর একজন মুরব্বি, দুই চাইর জনর ভিতরে তেঁই একজন। তবলিগর মেইন হনো ব্যক্তি নাই এডে। তবলিগর মেইন ব্যক্তি হনো সময় হনো কেন আছিল? তবলিগর মেইন ব্যক্তি বলতে কেউ নাই। জুবাইর সাব এই জমাতর আমির নয়, একক ব্যক্তি নয়। ইয়ান অনরা ভুল ন বুঝিবেন, ইবা জুবাইরপন্থী নয়। ইবা অইয়্যে দে উলামায়ে একরাম অলর ফরামর্শ মতে সারা দুনিয়ার আলমী শুরার আন্ডারে চলে দে এই জমাত ইবা, হক জমাত ইবা, যিবার হক্কানিয়তর উঅরে দেওবন্দর সিল আছে, হাটহাজারীর সিল আছে, পটিয়ার সিল আছে, জিরির সিল আছে, নানুপুর বাবুনগরর সিল আছে। ইবাই হক জমাত, ইবার ফথে ফথে যারা চলিবো, যদি নতুন ভাবে ভুল ভ্রান্তি ন গরি থাহে, তারা হকপন্থী। ঠিক কিনা বড় গরি হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন। এ ভাই বন্ধু, আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, মাইয়াফুয়া এক নম্বর নামাজ ফরিবো। ও ভাই বন্ধু অল, নামাজ ইয়ান মরতফুয়াল্লাই জরুরি, মাইয়াফুয়াল্লাই জরুরি। মাইয়াফুয়া হনোদিন বেনামাজি থাইন ন ফারিবো, খবরদার। মরতফুয়া বেনামাজি থাইন ন ফারিবো। মাইয়াফুয়া বিয়া দিবার সময়, বউ আনিবার সময়, অবা সমস্ত কিছু চাইবা, এক্কান জিনিস বিশেষভাবে চা ফরিবো, মাইয়াউয়া নামাজ ফরে কিনা, মাইয়ার বাবা নামাজ ফরে কিনা, মাইয়ার মা নামাজ ফরে কিনা। বেনামাজি মাইয়াফুয়া ঘরত ন আনিবা, বেনামাজি ফুয়ারে মাইয়াফুয়া ন দিবা। কিয়া বেনামাজিত্তুন ইমান আছে না নাই আঁই ন জানি। হনো বেইমানরে তো আঁই মাইয়াফুয়া ন দিয়ুম। অবা ইমান আছে না নাই আঁই ন জানি। কিয়া ইবাত্তুন ইমানর আলামত নাই। আল্লার নবীয়ে ফরমাইয়ে দে ইমানর আলামত অইয়ে দে নামাজ। এই এই বেনামাজি ফোয়া কুটি টিঁয়া থাইত ফারে, ভালো জব গরিত ফারে, ভালো ব্যবসায়ী অইত ফারে। না, না, আঁই উগ্গা মানুষ চাইয়েরে মাইয়া দিয়ুম, যিবা নামাজি অইবো, যিবা নামাজি অইবো। এ মুসলমান ভাই বন্ধু অল, নামাজি গুনা গরিত ফারে, নামাজিত্তুন গুনা ন অইবো, এন্ডইল্লা হনো ফরজ ওয়াজিব নয়। গুনা অইত ফারে, নামাজি অইন্য গুনা গরে, মগর নামাজি নামাজ ফরে দে ইয়ান ইমানর আলামত, অইন্য গুনা গরে দে ইয়ান হারাফ। ঠিক না? আঁরার দেশত এক্কান হতা প্রচলিত আছে, ইয়ান ভুল হতা। ওয়া, নমাজ ফত্তে ফত্তে হোয়াল গা গরি ফেলাইলে কি অইবো, ইতে দুশুত থাই। হয় না ন হয়? ন কন মাতিলে? নমাজ ফত্তে ফত্তে হোয়াল গা গরি ফেলাইলে কি অইবো, ইতে তো চিটিং। হয় না ন হয়? ইয়ান এব্বারে অনত্তুন বেশি মজা লাগে হতা ইয়ান। ইয়ান মজার হতা নয়, ইয়ান নাজায়েজ হতা। কিয়া? ইতে চিটিং, ধুকাবাজি গরে, ইয়ান হারাম কবিরা গুনা। ইতে সুদ হায়, ইয়ান গুনার হাম, কবিরা গুনা। ইতে ঘুষ হায়, ইয়ান গুনার হাম, কবিরা গুনা। ইতে নামাজ ফরে, ইয়ান ভালা হাম। ঠিক না? এক সাইড ভালা, এক সাইড হারাফ। ভালা না হারাফ? মোটামুটি ভালো। দুনো সাইড ভালো, বেশি ভালো। এক সাইডও ভালো নাই। ইবা বেশি হারাফ ন অইবো না? উগ্গা মানুষ সুদ হায়, নমাজ ন ফরে। আর উগ্গা মানুষ সুদ হায়, নামাজ ফরে। হন্না ভালা? এই নামাজ ফরেদ্দে মানুষ ইবা ভালা। তো হুজুর, অনরা হন দে, হারাম হাইলে নমাজ কবুল ন অইবো? ইয়ান অনরা হঅ দে নয় নে? ওলামা একরাম অলে হয় না ন হয়? ইয়ান হাদিসত আছে। যারা হারাম হায়, হারাম শরীল দিয়েরে, হারাম রক্ত দিয়েরে যদি নামাজ ফরে, নামাজ ন অইবো। হজ গইল্লে হজ ন অইবো। হারাম মালত্তুন জাকাত দিলে জাকাত ন অইবো। ইবা হাদিস শরীফত আছে। তো এহন হুজুরে সুদখুরে নামাজ ফরি লাভ কি? ইয়ান দুগ্গা মসলা বুঝা ফরিবো। এই মসলা অনেক ওলামা একরাম, ফকাহাত ন থাহনর হারনে অনেকে হতা ইবা ন হয়। যিয়ান দি অনে হতা ইয়ান হইবেন, আলেম ওলামা অল, যিয়ান দি ওয়াজ ইয়ান গরিবো, হারাম হইন্নার নামাজ কবুল নাই, ইয়ান দি মসলা ইবা হোয়া ফরিবো। কি মসলা? মসলা অইয়ে দে, হনো হারামখুরে যদি নামাজ ফরে, নামাজ কবুল নাই, হতা ইয়ান সহি। তবে নামাজ কবুল নয় মানে কি? মতলব অইয়ে দে, ইবা নামাজ ফরিয়েরে নামাজর সওয়াব ন ফাইবো। কি ন ফাইবো? নামাজর সওয়াব ন ফাইবো, নামাজর বরকত ন ফাইবো, নামাজর ফজিলত ন ফাইবো, নামাজর নূর মানুষ ইবা অর্জন গরি ন ফারিবো। কিন্তু এক্কান লাভ অইবো। কি লাভ অইবো? নামাজ সাকেত আনিজ জিম্মা অইবো। নামাজ যে ইবার উঅর ফরজ আছিল, ইয়ান আদায় অই যাইবো। সুবহানাল্লাহ বড় গরি হন। হতান বুঝাইত ফারি কি না হই ন ফারি? সওয়াব ন ফাইবো, মগর কি অই যাইবো গই? ন কন মাতিলেন? ফরজ আদায় অই যাইবো গই। ফরজ আদায় অই যাইবো গই। ইবার মাথাত্তুন যাইবো গই। কিয়ামতর ময়দানত আল্লায় মানুষ ইবারে নামাজল্লাই ন ধরিবো। নামাজল্লাই? ন কন মাতিলেন? নামাজল্লাই ন ধরিবো। এ মুসলমান ভাই বন্ধু অল, নামাজ যদি যথাযথভাবে ফরন, নামাজ ইয়ান অনল্লাই নূর অইবো, নামাজর ফজিলত অইবো। ফতি অক্ষর অক্ষর ফজিলত, রুকুর আলাদা ফজিলত, সিজদার আলাদা ফজিলত, অ মিয়া তকবীরে তাহরিমার আলাদা ফজিলত, ফত্যেকখান এক্কান এক্কান ফজিলত আছে। ইন বেয়াগ্গিন অইবো, যদি অনে নামাজান যথাযথভাবে ফরন। হনো আল্লার বান্দা সুদ হায়, ঘুষ হায়, হারাম শরীল লইয়েরে, হারাম হঅর লইয়েরে নামাজ ফরে, ইবায় ফজিলত এগিন ন ফাইবো, মগর মাথাত্তুন জিম্মাদারি ইয়ান যাইবো গই। কিয়ামতর ময়দানত বান্দা ইবারে আল্লায় সুদল্লাই ধরিবো, ঘুষল্লাই ধরিবো, মগর নামাজল্লাই ন ধরিবো। মসলা ইয়ান ইয়াদ রাইবেন। এ হতাল্লাই বাজি অল, বেনামাজির লগে ইসলামর লগে হনো সম্পর্ক নাই। ইমাম আহমদ ইবনে হাম্বলে ফতোয়া দিয়ে দে, যিবা বেনামাজি, ইবা কাফের অই গিয়ে গই, ইবার লগে বিয়া শাদি জায়েজ নাই, ইবার লগে হনো ধরনর আত্মীয়তা গরা ন যাইবো। এ মুসলমান ভাই বন্ধু অল, এ হতাল্লাই মাইয়াফোয়ার চাইর গুণ, 1 নম্বর গুণ অইয়ে দে নেককারা মাইয়াফোয়ার নিয়মিত নামাজ আদায় গরিবো, 2 নম্বর রমজানর রোজাগুন রাহিবো। এ মা বইন অল, মাইকর আওয়াজ যেদ্দুর যার, নামাজ কাজা ন গরিবা। বুড়া-বুড়ি মুরব্বি অল, ব্যস্ত মানুষ অল, খবরদার নামাজ কাজা ন গরিবা, নামাজ ন ছাড়িবা। নামাজ ছাড়ি দঅন অইয়ে দে কুফুরি, নামাজ কাজা গরন অইয়ে দে কবিরা গুনা, নামাজ ছাড়ি দঅন অইয়ে দে কুফুরি, নামাজ কাজা গরন অইয়ে দে কবিরা গুনা। ওলামায়ে একরাম অলে তাবিল গরি গরি অনরে ইসলামর ভিতরে রাইবার লাই হঅদে, নামাজ ছাড়ি দিলে যেতন ফইজ্জন্ত প্রকাশ্যে কুফুরি শব্দ ন হইবো, মানুষ ইবারে কাফের ফতোয়া দিয়া ন যাইবো। আঁই কাফের ফতোয়া দিদ্দে নয়, মগর অনে তলে তলে কাফের অই গিয়ো গই দে খবর নাই। নাউজুবিল্লাহ, বড় গরি হঅ না। এ হতাল্লাই 1 নম্বর নামাজ, নামাজর মইধ্যে মিয়া হনো সময় গফলত ন গরিবেন। ঘরত মেহমান আইবো, ঝামেলা অইবো, নামাজ ছুড়ি যাইবার আশঙ্কা অইবো। অ মিয়া বাজারত যাইবা, ঝামেলা অইবো, নামাজ ছুড়ি যাইবার আশঙ্কা অইবো। বেশি ব্যস্ততা, নামাজল্লাই সময় বাইর গরা ন যার। মুসলমান ভাই বন্ধু অল, অনরে মসলা শিখাই দির, খবরদার নামাজ ন ছাড়িবা। মসজিদত যানি মাফ অই যাইবো গই। বেশি ব্যস্ত আছো, অনে দরহার অইলে মসজিদত ন যাইবান। বেশি ব্যস্ত আছন, অনে দরহার অইলে জামাতত ন যাইবান। বেশি ব্যস্ত আছন, অনে দরহার অইলে সুন্নত ন ফরিবান, নফল ন ফরিবান, মগর ফরজ সান ফরি দিবান। হারে ডরাইয়েরে বড় গরি হ। মসলা বুঝাইত ফাইল্লাম না? ঘরর মইধ্যে মেহমান আইস্যে, মাইয়াফোয়াল বেশি ঝামেলাত, এলোমেলো তরহারি বরহারি, কুড়ো কুড়ো, রাঁধো বাড়ো, হদিন হষ্ট। এই সময়র মইধ্যে নামাজর টাইম আইস্যে, অনে কেন গরিবান? এ মা বইনল, তাড়াতাড়ি অ মিয়া, উজুয়ান বানাই, এক্কান দি ঘরর হোনাত যাইয়েরে চাইর রাহাত ফরজ আদায় গরি আই যাইবা গই। তরহারি তেলত দিয়েরে ফরজ নামাজ ফরা যায়। তরহারিগিন তেলত দি উগ্গা মানুষরে হইয়েরে, চুলার জ্বালানি কিনি ছোঁড়ো গরি দে। তুঁই যাইয়েরে অবাইয়া নামাজ সান ফরি লইবা। শুধু চাইর রাহাত নামাজ ফরি গিয়ো দে। সুন্নত ন ফরো, নফল ন ফরো। অইত ফারে কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলম অনর হনো আমল ন চাইবো, এই আমল্লান উজু চাই দেইক্যে। ও বন্দা, তুই এদিগিন ঝামেলার মইধ্যে আঁরে ডরাইয়েরে চাইর রাহাত ফরজ ফরি ফেলাইয়স যে, আঁত্তুন বেশি গম লাইগ্যে। এই চাইর রাহাতর উছিলায় আঁই তোরে জন্নত দিয়ে দিলাম। সুবহানাল্লাহ বড় গরি হন। এ হতাল্লাই 2 নম্বর অইয়ে দে নামাজ ফরিবো, 3 নম্বর অইয়ে দে রমজানর রোজা রাহিবো, 2 নম্বর অইয়ে দে রমজানর রোজা রাহিবো, 3 নম্বর অইয়ে দে ওয়া আহসানাত ফরজাহা, ফরদা মতে চলিবো, নিজর সতীত্ব রক্ষা গরিবো। ফরদা মানি কি? আঁরার দেশত ফরদা মানি বোরহা। ফরদা মানি বোরহা নয়। ফরদা মানি কি? আল্লাহর ভয়ে নিজরে গাইরত্তুন রক্ষা গরন। নিজর রূপ যৌবনরে গাইরত্তুন রক্ষা গরন। নামহরমত্তুন রক্ষা গরন। নিজর রূপ যৌবনরে, নিজর শরীলরে। আল্লাহ বুঝিবার তৌফিক দান গরক, আমিন হ। উঅদ্দি বোরহা ফরিগিয়ে, বোরহা ফরি, ইবাই কলেজর বন্ধুরে ফোন দিয়ে। আক্কু অনে আইয়ো, হডে? কুয়েশ কলেজর সামনে। ইয়ানদি এক্কান কি আছে? রেস্টুরেন্ট আছে। ইয়ানদি আইয়ো, আঁই আইয়ার। কি ফরি যাদ্দে? বোরহা ফরি। ইবা ফর্দানশিন নে? অনে কা মাতিলেন? ইবা ফর্দাওয়ালা না? ইবা বোরকাওয়ালা। ইবা কি নয়? ফর্দাওয়ালা নয়। টেলিফোন গরিয়েরে কলেজর ভাইয়রে, আঁরার মাইয়াফোয়ালত্তুন বউত ভাই তো। চাচতো ভাই, জেঠতো ভাই, ফুতো ভাই, মঅতো ভাই, কলেজর ভাই, ইউনিভার্সিটির ভাই, ফেসবুকর ভাই, তারফরে হোয়াটসঅ্যাপর ভাই, আছে না নাই? ভাই উগ্গুয়ারে ফোন দিয়ে, "ভাইয়া, অনে, ভাইয়া, আপনি আসুন।" "কোথায়?" এডে মদিনাঘাট এক্কান আছে মাল্লা, দোতলা, এই দোতলার ইনত, এডে গ্লাস-টেলাস বান্ধা। ওর বাপ ফর্দানশিন, ইতিরে বয় ফোয়ারে হদ্দে, তাড়াতাড়ি ফর্দা লামাই দে। কিল্লাই? বেশি ফর্দানশিন দে? নয়, নয়, ইবা ফর্দানশিন দে নয়। ইবা বোরকাওয়ালি। ইবা ফর্দা লামাই দে কিল্লাই? ইতি যে এই হাম্মিন গরের মাইনষে ন জানিবাল্লাই। ইবা ফর্দা না, ইবা ফর্দা নয়। ফর্দা অইয়ে দে আল্লার ডরে নিজর রূপ যৌবনরে ফরত্তুন বাঁচা ফরিবো। ইবা ঘরত, ইবা বাইরে। ইবা ঘরত, আঁরার ঘরর ভিতরে বেফর্দগি বেশি এহন। সবচাইতে বড় বেফর্দগি ঘরর ভিতরে। চাচতো ভাই, জেঠতো ভাই, ফুতো ভাই, মামতো ভাই, ইন্দি আইয়ের, ইন্দি যার, ফোঁয়ারে চা হার, ফোঁয়ারে নাস্তা হার, বাদ দি যাইবার সময় বোরহা ফরের। ইবা কি বাজি? ইবা কি? বোরহা ইবা উগ্গুয়া ড্রেস বানাই ফেলাইয়ো দে। বাদ দি যাইবার সময় ধুল-টুল ন ফরিবাল্লাই মুখত এক্কান নেকাব দিবা, তারফর উগ্গুয়া বোরহা ফরিবা। আঁরা জুব্বা ফরি, অনে বোরহা ফরন। ইবা অনর ড্রেস। ইবা অনে ফর্দাল্লাই ফরিয়ো দে নয়। বাস্তবে যদি অনত্তুন ফর্দাল্লাই ফরন দে অয়, তইলে ঘরর মইধ্যে বেফর্দা অই ন ফারিবো। ঘরর ভিতরে বেফর্দগি অই ন ফারিবো। ঠিক না? আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হ। 4 নম্বর অইয়ে দে, স্বামীর হতা মানি চলিবো। হতা তো আর হই ন ফাইল্লাম। স্বামী অক্কল আইজকাল বেশি ফেরেশানিত আছে। বউ অলে স্বামীরে, আগর জমানার মইধ্যে স্বামী অলে বউ কিলাইতো দে, আঁরাত্তুন ওয়াজ গরা ফইত্তো বা, মাইয়াফোয়ারে ন মারিগিয়ো, মাইল্লে হালি কিয়ামতর ময়দানত জুলুমর গুনাহ অইবো, আল্লার হাছে জোয়াব দেয়া ফরিবো। এহন ওয়াজ গরা ফইত্তো বা, বউ অল, জামাইরে ন মারিগিয়ো। এহন বউ অলে জামাই ফিডের দে। আল্লাহ বেগ্গুনরে বুঝিবাল্লাই তৌফিক দান গরক, আমিন। এই হাদিসর চাইর গুণর ভিতরে আঁরার মাইয়া, আঁরার স্ত্রী, আঁরার মা, আঁরার বোনরে বানাইবাল্লাই, বানাই লইবাল্লাই আল্লাহ আঁরা ফুরুষ অলরে তৌফিক দান গরক, আমিন। মা বইন অলরে আমল গরিবাল্লাই তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله.